हेलो नमस्ते वेलकम बैक टू माय चैनल। सो इपड़ नीन वन मोर हॉल तो वन। सो इन नीन चूपन हाल वी मीशो नीचे शारी तस्कना। सो शीस इप्ड बंदर चाल मंदिर शारी चेयन अड़गर। सो अंकनी शारी तस्कोचा। सो चूसर कदा एंत बॉर्डर वो शारी की अंड शी मेन एटे यूजुअल शारीस अंत ब्राइट कलर्स लाइट कलर्स उठाई कलर समवा डिफरेंट अन्ट। सो मेरे दगर चूस कलर लाइक डार्क ग्रीन नाचु कलर का लाइक डार्क ग्रीन ग्रे लाइक ब्लैक मिक्स डिफाइन चेयडम कष्टम कलर एग्जैक्ट कलर बट चूडन कलर अंड पैटर्न अच्छे इला उ डिजाइन अंड बॉर्डर की पिंक कलर इच्छर पेद बॉर्डर अच्छे वादी चूस डिजाइन अच्छे चूस्त कदा इधी डिजाइन। सो शी की अवतल वेपैसे बॉर्डर इच्छर इधी पैन बॉर्डर अन्ट। सो इध बॉर्डर पेदगा वाल मन हाफ सारीस कम कुछ अंड शी अंत इलागे उ। सो हाफ सारीस की कटे बहुत। सो ई सारी कास्टे 665 रुपीस के वींते पड़े लेकिन पट सारीस कोई कास्ट उठाई कदा मन 665 के वीं कलर चूडा डिफरेंट उद्दी मन करेक्ट पेरअप करेक्ट स्टाइल शारी चाल रिच लुक उ। अंड इप्पुडु मीरु चूस्तुन्नारु कदा इदी पौट इदिप्पुडु मीरु चूस्तुन्नदि ब्लौज़ अन्नमाट। सो ब्लौज़ एदैते पैटर्न वच्चिंदो अदे पैटर्न पौट वच्चिंदि। इप्पुडु नेनु चेत पट्टुकोनि चूपिस्तुन्नानु चूसारा पौट की मनकि पिंक अनेदि कोंचेम तक्कुव क्लॉथ इच्चारु। अंड ई सारीकि एम नॉट्स अयिते वेयलेदु। नेनु प्रति सारीलो नॉट्स वाळ्ळु वेस्तुन्नारा लेदा अनि चेप्पा बट ई सारीकि नॉट्स एम लेदु क्लॉथ ब्लैक कलर इच्चेसारु। सो मनं बयट वेयिंचुकोवाली लेदा मनकि वस्ते मनं वेसुकोवाली। सो सारी उन्न पौट अंचु लेदा ब्लौज़ एदैते उंदो आ रेंडिटिकि सेम कलर पिंक तो इच्चारु पेद्द एम डिफरेंस लेदु। सो पौटे कुछ हेवी का अच्छे ले 665 रुपीस काबटी इंत ग्रांड एमस्तर वालुमात्र। सो शी अच्छे मोतम इलाजन तो वस्तु चपाँ कदा अंड मोतम शारी अच्छे इलाटी ब्लौज पिंक अंड ब्लौज मैं बॉर्डर इच्छा। सो डिजन पेटीको मंच ब्लौज डिजन तो चे बहुत अंड शी अच्छे मोतम इलागे उ। सो इलांट कुछ डिफरेंट स्टाइल मंटी नार्मल का వేసుకుంట మాత్రం అంత అనిపిపోచ్చు బట్ హాఫ్ సారీస్ కి ఎవరైతే కావాలనుకుంటున్నారో ఇది చాలా బాగుంటుంది। 665 రూపాయస్ కి ఒక సారీ వచ్చేసింది చక్క మంచిగా హాఫ్ సారీస్ కుట్టించుకోవచ్చు। హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్। సో నేను వన్ మోర్ హాల్ తో రెడీగా ఉన్నాను। సో ఇప్పుడైతే నేను మీషోలో నుంచి హాల్ తీసుకున్నాను। సో మీషోలో హాల్ అంటే లైక్ మీషో సారీ హాల్ అన్నమాట। सो इप्पुडु नेनु चूपिस्तुन्न सारी अयिते नाकु बागा नच्चिन सारी। सो ई सारी अयिते इला उंटुंदी मंची डार्क कलर सारी। सो डार्क कलर्स बागा अंदरिकी लाइक अवुतायि बट वन्स ई सारी मोत्तम चूसाक ई सारी मीकु कूडा बागा लाइक अवुतुंदी। सो चूसारु कदा इदी सारी। सारी पैटर्न कूडा इलागे उंटुंदी कलर वच्ची डार्क ब्लू मंची कलर उंदी। सो दानिकी कांट्रास्टिंग गा मनकु वैट कलर ब्लौज अयिते इच्चारु। सो ब्लौज अयिते प्लेन ए उंटुंदी डिजाइन एम लेदु बट सारीकि तग्गट्टु ब्लौज अनिपिंचिंदी वन्स ब्लौज चूसाक। सो నేను చెప్పినట్టు డార్క్ కలర్ సారీ అయితే ఇదే దానికి బోర్డర్ వచ్చి సిల్వర్ కలర్ తో ఇచ్చారు। సో ఇప్పుడు మనకి బాగా సిల్వర్ కలర్ బోర్డర్స్ అనేవి బాగా ట్రెండ్ అవుతున్నాయి। సో ఇది కూడా అలాంటిదే అంటే మనకి పట్టు టైప్ సారీ కాకుండా ఒక ఫ్యాన్సీ టైప్ సారీ అన్నమాట। వర్క్ టైప్ సారీస్ ఉంటాయి ఇది వర్క్ కూడా కాదు ఫ్యాన్సీ టైప్ సారీ। సో మన ఏదైనా ఫంక్షన్స్ గాని పార్టీ వేర్స్ గాని ఫేర్వెల్స్ కి ఇలాంటిట్లకి ఈ సారీ చాలా బాగుంటుంది। సో ఇప్పుడు మీరు చూపిస్తున్నాను కదా ఇది వచ్చి పౌట పౌట వేసుకుంటాం కదా పళ్ళు అంటారు అటువైపు। सो पल्लु की वाले ऑलरेडी नॉट्स वेसी इच्चारु। ई नॉट्स कुंचम सिल्वर एंड गोल्ड कलर मिक्स अय्यि थ्रेड्स तो वच्चिंदी। सो पल्लु वैपैते बागा फुल वर्क टाइप इच्चारन्नमाट। सो बॉर्डर्स अटु इटु रेंडु वैपुला बॉर्डर्लु वच्चे। सो बॉर्डर अयिते चूसारु कदा सिल्वर कलर ई यू टाइप शेप तोनी मनकि इच्चारु। सो यूजुअल गा बॉर्डर अनेदि स्ट्रेट गा उंटुंदी इदि अला काकुंडा डिजाइन गा इच्चारु। अंड पल्लु वैपु मनकि सारी अंता प्लेन अव्वकुंडा मध्य मध्य फ्लवर्स चूसर कदा फ्लवर्स तो डिजाइन इच्छर। सो ई सारी के अच्छे वस्ते टिश्यू टाइप सारी मन सारीस नैट सारी चाल मंदे उदी नैट सारी लाटे चूसर कदा अंत ट्रांसपरेंट बट नैट सारी का टिश्यू सारी अन्ट। नैट सारी अच्छे एला मन को कनो इधी ओके कंफर्ट अनुकुंटे सारी चाला हाईलाइट उ। सो इंदाक मीकु पल्लू वैपु चूपिंचा कदा इप्पुडु सारी मिगता सारी एला उंटुंदो चूपिस्ना। मिगता सारी अंत इलागे उंटुंदी ఒక వైపు బోర్డర్ వచ్చి డిజైన్ వస్తుంది ఇంకో వైపు బోర్డర్ రాట్లే ఎందుకంటే మనం కుచ్చిలు పెట్టుకుంటాం కదా। సో కుచ్చిలు పెట్టుకున్నప్పుడు బోర్డర్ ఉంటే మనకు కంఫర్ట్ ఉండదు। సో అందుకు ఒక వైపు బోర్డర్ ఇచ్చారు। సో ఓవరాల్ సారీ అయితే బాగుంటుంది దీన్ని మంచిగా డ్రెస్ అప్ చేస్తే చాలా బాగుంటుంది।
మంచి తగ్గట్టు బ్లౌజ్ వేసి జ్యువెలరీ వేస్తే చాలా బాగుంటుంది. సో ఈ శారీని కూడా మనం ఎలా డ్రెస్అప్ చేయొచ్చు అన్నది నేను షార్ట్ వీడియోస్లో పెడతాను. కావలసి ఈ శారీని ఎంత బాగా మనం వేసుకోవచ్చు అన్నది కూడా నేను చూపిస్తాను. సో ఇంకా మీకు ఈ శారీని ఎలా డ్రెస్అప్ చేయాలి అని కావలిస్తే నా షార్ట్స్లో చూడండి, ఉంటుంది. సో యా క్యాచ్ ఇన్ ది నెక్స్ట్. ఇది వచ్చి బ్లౌజ్ మాట, మనకి బ్లౌజ్ అయితే ప్లెయిన్ గా ఇచ్చారు. సో ప్లెయిన్ హాఫ్ కట్ క్లాత్ లా ఉంది. సో మంచిగా డిజైన్ పెట్టి కుట్టించుకోవచ్చు. అండ్ ఇంకా బ్లౌజ్ కి ఇవతలకి వస్తే మనకి చిన్న డిజైన్ కూడా ఇచ్చారు సో శారీకి. సో ఇది మన హ్యాండ్స్ గానీ డిజైన్ గానీ దేనికైనా వాడుకోవచ్చు. అండ్ మిగతాది అయితే శారీ క్లాత్ మాట. సో శారీకి మనకి లోపలికి వచ్చే క్లాత్ ఇది. ఇది మనం ఇక్కడ ఈ డిజైన్ నుంచి హ్యాండ్స్ పెట్టుకోవచ్చు, నెక్ కి బార్డర్స్ కింద పెట్టుకోవచ్చు. అది యూస్ చేసుకోవడానికి రెడ్ క్లాత్, మిగతాది వచ్చి ప్లెయిన్ మాట. సో క్లాత్ కూడా చాలా పెద్దది ఇచ్చారు బ్లౌజ్ డిజైన్ అయితే. అండ్ ఇప్పుడు పళ్ళు చూద్దాం, పళ్ళు ఎలా ఇచ్చారు అనేది. ఇది మనకి వచ్చింది బ్లౌజ్ కి. సో ఇటు పక్క అయితే పళ్ళు. సో శారీ అయితే మెయిన్ బ్లూ, బ్లూ కి డిజైన్ అంతా వస్తుంది. సో చూసారా బోర్డర్ అంతా మరి ఎక్కువ షైనీ ఏం లేదు. సో బోర్డర్ కి పళ్ళుకి వస్తే ఇలా ఇచ్చారు, రెడ్ వచ్చి పళ్ళు రెడ్ వస్తుంది ఇక్కడ వరకే. నేను అయితే దానికి శారీ బ్లూ. అండ్ ఇక్కడ మనకి ఏమి మిగతా శారీస్ కి నాట్స్ ఇస్తున్నారు చూసారా, ఈ శారీకి అయితే నాట్స్ ఏమి ఇవ్వలేదు. సో మనం నాట్స్ ఏమి పెట్టించుకోవాలంటే ఆ లెంత్ అయితే ఇచ్చేసారు కాబట్టి. సో మనం నాట్స్ పెట్టుకోవాలంటే పెట్టించుకోవచ్చు బయట, లేదా జిగ్జాగ్ వేసుకోవడమే ఇలాగా. సో ఇది పళ్ళు. పళ్ళు అయితే పళ్ళు కూడా ఎక్కువ లేదు, లేకపోతే ఎక్కువ లేదు అంటే ఇక్కడ గోల్డ్ థ్రెడ్ ఏదైతే ఉందో రోజ్ గోల్డ్ లా వచ్చింది, షైనీగా అలా అయితే లేదు, సింపుల్ గా బాగుంది. సో శారీ అటువైపు తిప్పి చూద్దాం, సో దట్ మీకు ఎగ్జాక్ట్ శారీ ఎలా లుక్ ఉంటుందో తెలుస్తుంది. సో ఇదైతే బ్లౌజ్ వచ్చి ఇలా ప్లెయిన్ రెడ్ వచ్చింది. అండ్ ఇది పళ్ళు. సో శారీ చూపిస్తాను. సో శారీ మీకు ఓవరాల్ శారీ ఎలా వచ్చిందో ఐడియా వస్తుంది కాబట్టి. సో ఇటువైపు తిప్పితే మనకి శారీ మాట. సో ఇది శారీ. సో ఓవరాల్ శారీ అంతా ఇదే ప్యాటర్న్. సో మనకి ఇలాంటి శారీ అంతా మొత్తం శారీ అంతా ఇంతే. జస్ట్ మనకి లోపలికి మాత్రం ప్లెయిన్ ఇచ్చారు. తర్వాత శారీ అంతా చూస్తే ఏదైతే మామిడి పిండ, వాట్ ఇస్ ఇదే అంటారు కదా, ఈ టైప్ ఆఫ్ మామిడి పిండి అనుకుంటా. ఈ డిజైన్ వచ్చి బార్డర్ వచ్చింది. బార్డర్ కూడా పెద్దదే ఇచ్చారు. బార్డర్కి వచ్చి రెండు నెలలు వరకు వచ్చి ప్లెయిన్ వచ్చింది. చాలా క్లాసీగా ఉంది, కలర్ అవ్వచ్చు అంతేనా. బట్ ఈ శారీ కాస్ట్ వచ్చి నాకు 500 చూసి చెప్తాను ఎగ్జాక్ట్, 556 రూపీస్కి వచ్చింది అనమాట. ఇది 577 ఎంతో, లైక్ 600 అబో. నాకు ఆన్లైన్ పేమెంట్ అంతా చేస్తే 556కి మంచి బ్రైట్ బ్లూ కలర్లో. అండ్ డిజైన్ కూడా చూసారు కదా, హెవీగా లేకుండా మంచిగా వచ్చింది. అండ్ పళ్ళు పస్తే కూడా, పళ్ళు కూడా మంచిగా సింపుల్గా, నాకు ఇలా ఉంటే ఇష్టము. సింపుల్గా ఉండాలి, అట్ ద సేమ్ టైం చాలా బాగుండాలి, ఎలిగెంట్గా ఉండాలి, లుక్ కూడా రావాలి. బ్లౌజ్ ప్లెయిన్ కాబట్టి మన ఇష్టం, మనం ఎంత డిజైన్ అయినా పెట్టుకోవచ్చు. ఓవరాల్ శారీ అయితే ఇలా ఉంది. అండ్ ఇంకే శారీ కట్టుకొని చూపిస్తాను నా మెయిన్ వీడియోలో, ఇంకా ఎగ్జాక్ట్గా ఎలా ఉంటుందో తెలుస్తుంది మీకు.